สำหรับอันนี้นะคะ ก็สิเป็นพื้นที่ที่น้ำท่วมบ่ถึงนะคะ ข้าวก็สิสูงประมาณเพียง ถ้าลงไปอยู่ในไฮ่นานะคะ ข้าวก็สิเพียงคอพอดีนะคะ สูงมาก ปีนี้ข้าวอีพ่องามมากๆ นะจ๊ะพี่น้องจ๋า เบิ่งจ้ะ เบิ่ง เบิ่ง งามหลาย เพิ่นเฮ็ดนาผู้เดียวนะคะ พ่อเฮ็ดนาคนเดียวนะ พ่อนี่เป็นคนสามข้าวนะคะ แม่นี่เป็นคนหลกกล้าให้ หน้าที่ของไผของมันนะจ๊ะ ส่วนโตเฮาเองนะคะ โตเฮานี่สิเป็นคนปลูกต้นไม้นะคะ ข้าวก็สามนำเพิ่นบ้างนะคะ แต่หลักๆ ก็คือเอาเพิ่นเป็นโตอย่างนะคะ นี่แหละ นาเพิ่นเฮ็ดเองค่ะ เพิ่นก็น่าสิภูมิใจหลายนะ เพราะว่าปีแรกที่มาเฮ็ดนา น้ำท่วมหมดท่ง นี่ แต่ว่าปีนี้ข้าวเพิ่นงามมากๆ ดูรวงเขากำลังถอกออกนะคะ นี่กำลังมีเกสร นี่จ้า งามบ่ นาข้าวปลอดสารเด้อจ้า ใส่ปุ๋ยเคมีผสมเล็กน้อยนะคะ นอกนั้นเป็นปุ๋ยขี้งัวกับขี้ไก่ แต่ว่าสารฆ่าแมลง สารฆ่าหญ้านี่บ่ได้ใส่เลยนะคะ ปุ๋ยเคมีไม่ใช่สารเคมีนะคะพี่น้อง มันเป็นอาหารหลักของพืช NPK นะคะ ได้ไหม โอ้ย คนก็บ่ได้กินตินี่ สูงไหมข้าวเราเนี่ย งามมากเลย อันนี้พื้นที่เทิงสุดนะเนี่ย งามไหม